안녕하세요, 호떡입니다. 안녕하세요, 나무입니다. 오늘은 저희의 첫 방송으로 인챈트 전쟁을 할 건데요. 오늘 이 컨텐츠는 제가 짰고, 얘 너 뭐하냐? 나도 일로 와. 알았어. 아 그래도 나 나름대로 하고 있어. 그래? 그래서 야, 말 끊지 마. 저희 인챈트 전쟁을 할 때 간단히 설명드리자면 뭐였지? 레벨을 올립니다. 그래갖고 책에다가 인챈트를 해요. 근데 책에다 하면 바다 행운? 그런 게 잘 뽑힐 수도 있잖아요. 그래갖고 병맛이에요. 그래갖고 자기에 맞는 거에다가 바르는 건데 그래갖고 사냥을 해갖고 또 엄마야, 나 잘못 쳤다. 던전에 가서 레벨을 올려갖고 하고 그 책으로 자기에 맞는 거에 바른 다음 전쟁하는 거죠. 재밌겠지. 아무튼 가봅시다. 벌써? 또 말해? 아니? 했어, 하자. 일단 자갈길을 따라가 주세요. 안 따라가도 돼. 저만. 일단 얘가 뭐냐? 야, 왜 내 거에만 들어가 있어? 왜 내 거에만 들어가? 야 주지 마. 그냥 그렇게. 상자에 있는 얘 때문에 나 올라갈 수 없어. 요건 제가 거의 운영자 수준이고요. 왜냐면 제가 이걸 짰기 때문에요. 일단 갑옷을 입어주세요. 지금 꺼내는 중. 입었나요? 입었음. 여기서 지금 철곡 있죠? 있어. 철곡 갖다가 이 있어요. 청석 블럭을 캐라고. 하나만 나 먹었어. 고마워. 나 내구도 안 쓰고 먹었네. 그리고 또 철곡갱이나 상자에 넣어주세요. 나 끊이질 말았어야 되는데. 철곡. 이거 이제 철공석으로 바꿨습니다. 청소를 바꾸고요. 아이고, 근데 이거 말고 무편집폰이 나왔을 거예요. 일단 던전. 여기를 또 따라가면 던전이 있거든요. 이 던전에서 사냥을 해야 되는데 난이도를 켜놓을게요. 한 칸만. 야, 어차피 소잖아. 못 알아켜놔. 꺼, 빨리. 자기 다이아 칼로 죽이세요. 빨리 꺼. 나 아프다. 야, 너 다이아 칼로 한 대 맞아라. 아야. 나도 너한테 한 대 맞았어. 너도 한 대 더 맞아라. 내구도 똑같이 해야지. 내가 더 달았을 거야. 아니야. 똑같이. 몇 렙이냐? 야, 30렙까지 언제 찍냐? 그니까 내가 그걸 하자고 했잖아. 그니까 내가 이걸 하자고 했잖아. 이거 같다. 어떻게? 그냥 이래. 아파! 아프다고! 야, 다시 탭 야, 그만. 야, 또 편집해. 진짜 나 죽게 생겼다. 짜증난데. 야, 또 편집하자. 자, 나 이거 돌래. 나도 두 번째 편집본. 그렇게? 책 넣어놓고 청금석. 고기도 넣어놨네. 편집한 거 티나는데? 내구 때문에. 야, 나 그냥 차라리 죽는 게 낫겠잖아. 야, 나 죽여봐. 아이. 나 먼저 죽여. 싫어. 나 죽여. 누구 물었다는 소리 안 들리지? 나 죽여줘. 소리 좀 줄였지. 어딨어? 죽여줘. 아니, 갑옷을 벗어. 갑옷 있어? 뭐가 있어, 갑옷? 아니? 네. 죄송합니다. 나갔다. 빨리 넣어놔. 내가 왜 두 번째 편집본까지 있네. 어쩌다 보니까. 나 이거 계속 녹화하고 있는데. 나도. 빨리 바꾸라니까?
못 알아. 그쪽에 올라가서 바꾸냐. 제대로 되는 게. 편집을 여기서 끊을까? 아니, 난 계속 할 건데. 이거 필요 안 될 때까지. 야, 우리 뭐 편집하려 했었지? 아, 이 맞다. 편집원까지 나올 줄 몰라. 저희가 첫 너 때문에 그래. 좀 서툴러요. 이렇게 해주고. 30 됐으면 하는 거지. 이거 지겨워요. 이 앞에 쏘네. 그리고 꼭 보고 싶다는 분들은 아이씨. 저기 아주 그냥 슬금슬금 기어다니네. 야 됐어 이제. 30레벨 안 됐으면 어떡할까? 됐어. 편집 끝.